명의 웹툰을 원작으로 한 이 작품 가장 큰 차이점이 있다면요? 뮤지컬적인 요소나 또 음악이 가미가 돼서 풍성한 볼거리가 있지 않을까라는 생각이 듭니다. 뮤직 드라마답게 배우들이 직접 OST를 불러 화제를 모았는데요. 다채로운 안무와 노래, 거기에 화려한 CG까지 더해져 환상적이고 신비로운 장면들이 탄생했다고 하죠. 제가 노래가 많이 부족했기 때문에 녹음실도 정말 많이 가고 레슨도 많이 받으러 다녔던 것 같아요. 아, 근데 진짜 목소리가 너무 좋아요. 아, 진짜 저도 사실 너무 좋아서 혹시 가사가 다 기억이 나시나요? 시키려고 하는 거죠. 혹시 가사가 기억이 안 나실까봐 네. 제가 듣고 싶은 부분을 가사로 적어왔어요. 가사가 너무 좋네요. 하나, 둘, 셋. 넷. 간절한 믿음이 모양이 되어서 내 손에 꼭 쥐어질 때 세상은 다시 내 편이 돼주네.